เอาเนาะทุกคน สบายดีตอนเช้าเนาะ ยิงนกแต่เช้าเลย นกขนโดกเนาะ เข้าเป็นซาว มื้อเช้านี่ เข้าหลายอยู่หม่องไฮ่ตอนนี้ก็ได้ โอเคเนาะ เดี๋ยวเก็บนกแล้วเนาะทุกคน ประมาณสี่ห้าตัว ที่ส่องเห็นจักตัว นี่ทุกคน นี่ตัวหนึ่ง แล้วก็นี่อีกตัว ไส้แตกเลย สองตัวแล้วเนี่ย เดี๋ยวซอกอีกก่อนเนาะ ตัวที่สาม ทุกคน เก็บมาได้สามตัว ยิงตกห้าหกตัวแถวนี้ แต่ว่าซอกบ่เห็น ซอกได้สามตัว เป็นหินหุ้มในแถวนั้น ซอกยากหน่อยนึง นกก็บ่ค่อยเข้าแล้ว สวยๆ แล้ว มันขี้ลัก มันเข้าแต่ตอนเช้าเนาะ อยู่นี่ นี่ทุกคน สรุปผลงานเมื่อคืน เมื่อคืนกับเมื่อวานตอนแลงเนาะ เมื่อคืนก็การได้สามตัว ตัวเกาหลี เงิน แล้วก็บังแดงเนาะ ไก่ขั่วได้ตอนแลง นกขนโดกนี่ยิงหว่างเช้านี่เนาะ สี่ตัว เหลือเมื่อวานตัวหนึ่ง พอได้อยู่ได้กินเนาะ ชุดนี้ หมานอยู่ทุกคน เดี๋ยวถ้าพรานบุญขึ้นมาเนาะ พรานบุญไปลัดเช้าอยู่พุ้น สิได้หยังตื่มอีกบ่ อันนี้นอนหุงข้าวท่าละ กินข้าวก็น่าจะกลับมื้อนี้แล้วเนาะ กลับตอนสวยเลย บรรยากาศตอน 6-7 โมงเช้า